కానీ స్టెప్ రూజు కన్నీ
ధనాదన అంటే
భార్య భర్తలిద్దరు ఇప్పుడు భ్రమణాలు నిండుకున్నారు. ఉడికాడ దేవ జంగమయ్యగా తల్లికి సంతానం, ఉడిగట్టుగా దేవత కాలు నాడు, తొమ్మిది ఏడు నరకాలు నాడు, నరకాలం నాడు, తొమ్మిది నెలలై పుట్టిన ఆట అంటాడే అంటాడే గా తల్లి హైమావతి దేవికి. అరే అగులు బుగులు కాబట్టిన బిడ్డ పుట్టినాడు. కాసి బిడ్డ మంత్రసాని ఏమనుకున్నారు? కన్నది
తల్లి మనమే వియత్తమని కళ్ళకి కళ్ళ కాడికి వెళ్ళి పల్లకు దాదరుడు బుక్కడ ఓమెడి సేపల దూదులు పెట్టి బారంతా కట్టు కట్టి పొట్టు కోసి బొందు మళ్ళీ వేయి నిన్ను సై నిన్ను వేగడు వేస్తారు బిడ్డలు పెట్టి తానం వేపించి అవరాల అక్కరాల తల్లి పరిణమించింది ఏ పాలు కాదు అమ్మ పాలు అమృతమే అవ్వ అని అనాడుదురా పుట్టిన బిడ్డను ఎత్తుకోని బిడ్డకి అవ్వనికి అరవదు వేటం ఆ బిడ్డను ఎత్తుకోని బిడ్డను ఎత్తుకోని బిడ్డ జన్మనిచ్చిన తల్లిని తీసుకొచ్చి తల్లి కొంగులు వేసిండ్రు ఆ బిడ్డ ముఖం చూసుకున్నది కన్న తల్లి అరే మరి గుడి కాడ జంగమయ్యా తల్లి గర్భవాసం అందన తల్లి నీ గర్భాన కొడుకును ఓడి కడతనన్నాడు కొడుకుని ఇత్తనన్న జంగమయ్యా అబద్ధమాడి నాకు కొడుకని చెప్పి బిడ్డనే ఓడి కట్టిన నాకు బిడ్డాయే మళ్ళా బిడ్డ ఎందుకు ఈ పోయి పాడవాడ ఎవరి గండవు ఎవరి పిండవు ఎవరి సాట్ల పడ్డది ఎవరి పూట పడ్డది ఇది దీని మీద మన్ను పోయ్యా దీని మీద తుమ్ము పోయ్యా దీనికి ఇయ్యాల మాడకంట దీనికి తానం పోయ్యా దీనికి పానీయ పోతే దీని పానం పోతుందిగా ఈ బిడ్డ పుట్టలేదు అనుకుంటే నాకు కొడుకు లేడు అనుకున్నది గా తల్లి రెండు గాలు వర్ధం ఉన్నది అదే పసి ఇళ్ళ కసిగా ఎవరి ధరని కేసి కొడుతూ ఉన్నా అనుకున్నది నాకు కొడుకు లేడాయే కొడుకు లేడు నాకు ఒక్క బిడ్డ ఉన్నది కాని కొడుకైన మాటలు దానుకుందును గుడి కారి దేవసంగమయ్యా అరవై ఏళ్ల పెద్ద నీ కుట్టుకురు నీ పాపలవు సార్ కొడుకని నమ్మించను మోసం చేసిన వాని ఆ తల్లి నా దగ్గరకు దిగాని బిడ్డ రెండు గాలి పట్టి దాన్ని మీద కొట్టి మల్ల బిడ్డ గెలిపించింది అడవిల తోడి ఎన్నడ వెళ్ళాడే అడవిల తోడి ఎగడపోతూ ఊకాలే అడవిలకు బొట్టు లేకున్నా బాధే బట్ట లేకున్నా బాధే అటువంటి తోడి వాళ్ళ మాత్రం సమరడేకున్నా బాధే ఈ బిడ్డల తోడి నాకు ఎన్నడ వెళ్ళారడే ఎగడపోతూ కల్లని అడవిల్ల కన్నా తల్లి మాత్రం ఎప్పుడు దుఃఖపడుతుందని బిడ్డ మీద కోపం వచ్చి అయిపోవద్ది చూడు త్వరగాళ్ళు పాడవాడని మాత్రం తల్లి పిల్ల మాటలనుకుంటూ తిట్టుకుంటూ బిడ్డకు సరిపడేస్తుంది అప్పుడు అమరంగరాజు మాత్రం గడియల్ల మాత్రం భవనాలు వీటికి ఏరవచ్చింది భార్య అన్న మాటలు వింటాండు కదరో భార్య అన్న మాటలు విన్నవాడు కానాడు మాత్రం చేతులారే బిడ్డను ఎత్తుకోని కానాడు మాత్రం భార్య వేడికి వచ్చినాడా మన బిడ్డ భక్తులా బామా ఆ భగవంతుడు మాత్రం వెయ్యం దానికి మనం ఏమి చేద్దాం నువ్వు కొడుకులు కొడుకులంటే నా భార్యమ్మ